妈的，天考了跑出来面是的，大概我的swar的他啥法都我看了，和的一看我从瓦路多斯泰奥哈黑的马术马努跑的顺度，华拉姆斯卡克拉子马跑最很可能达拉卡比，马从木达木克的自约克的混子的么是了阿说木家把人拿他拉萨克拉。哦，跑去也黑了，后头来茄子的要为红去拍头噶，能够我呢，Umar nam au da daga honzi da konkuta da Afghanistan parla haista malumat warkalam no us da daga kerditara garayam raja chizu da daga honzi halat uguru zu د چین د سیچوان ولایت د لیانشنګ د یکوم کورواکي سیمې د شیده ولسوالۍ د ځوی ښوونځي د زده کوونکو شمېر 315 دی خو ښوونکي یې یوازې 10 کسان دي او هر یو یې څو دندې پر غاړه لري د دغه ښوونځي او ښوونکو په شتون کې د سیمې ماشومان اړ نه دي چې لرې ښوونځیو ته ولاړ شي او اوږدې لارې ووهي阿姨，你从哪来呀？哦，你好，我是从北京来的古婷老师，你们校长在哪儿啊？我们校长在上面。哦，走，带我去找校长好不好？好，走。你们这是刚下课吗？对。校长好，校长知道啊。阿什木家校长您好，您好，你好，终于见面了。因为我们根据学校的需要啊，对新老师都有严格的要求，我们还要考核3方面，我希望你能够过关，要考试成为我们学校的一员。好，我加油。去介绍一下这个基本情况。您带我先参观一下。这边是我们的教学楼。哦，这个就是老师的宿舍啊。宿舍，这边是哇，这个视野太好了，可以看见山木操场啊。对，非常。从今天开始，你就跟着我，早上要这个组织孩子起来，教他们怎么讲卫生。晚上也是一样的，晚上就8点钟以前，就是让孩子睡觉，养成一个好习惯，就是保证那个睡眠。对，一会儿我们就和孩子们一起玩一下足球。那我准备。对，待会儿见啊。好，拜拜。拜拜。دغه سپورتي میدان منظره ډېرې ښکلې دي په دغه شنکراني سیمه کې دومره ښایسته سپورتي میدان لیدل کېږي نو له دې څخه څرګندېږي چې ځایي حکومت او خلک ماشومانو ته د ښه تعلیمي شرایطو د برابرولو لپاره زیار ایستلی دی校长我来了已经开始上课了同学们好那我们接下来就开始上课吧校长，那我先给孩子们讲一下脚弓推球。我们在脚弓推球的时候，一定是要用脚弓的位置去触碰足球。我们支撑脚的脚尖的方向要指向你要传球的方向。下面我们来找一个同学来传一下试试。这位同学吧，你出来，你叫什么名字？好，胡火果，来，站到我对面去啊。我们来试一下，大家看看啊。对，看我接球的时候，我要稍后撤一下，然后用脚弓停住这个球，而且你看他脚弓触球的位置非常的准，就是这样。同学们学会了吗？那我们来试一下，来，这样的距离我们不能太用力，要控制力度，支撑脚的方向的位置。对，漂亮，很好，很好。对。校长，咱们一会儿打一个5对5的比赛怎么样？您觉得呢？你们想不想跟我们打比赛？想！我给大家准备了一份小礼物，球服。去洗衣服了，慢点跑啊，慢点跑！找自己的名字啊，女孩是橙色的，男孩是绿色的。那我们现在套上球服，准备比赛，好不好？快！好，带球往前走。
慢点。哦！快！呀，进球了！快进！哦！哦！又进了！慢点。倒计时1分钟。进球了，这边。不是，哦对，进球了！你今天的这堂课上的特别好，谢谢校长通过我们的考核。啊，太好现在我了！们开心的去吃饭吧，好不好？开心，通啊关了，走通关了。我们现在去吃饭。好，走吧，啊吃饭去，好孩子们，吃饭走。自己，你看这里有瓢，好，自己来吧好，，自己来啊，自己来。端好了，不要洒了，这个端平。这是来一点土豆我们自己种的本地的土豆，这个鸡蛋是不是也是咱们自己养的鸡下的蛋啊？对，自己养的。咱们这个每天菜的种类都是一样的吗？不一样，每天我们都要按照我们的菜谱、素菜，肉也要换，都要更新。每天吃的菜都不一样。主要是为了这个营养搭配。Така туди тера фанда варда. Текра комче фанда е тера фанда варде о азаи хамде. اوس د خوب وخت دی. 准备刷牙洗脸睡觉啦。 غوټۍ د ښوونکي په توګه له ماشومانو سره د ژوند په چارو کې مرسته کوي. هوا سړه ده او د ښوونځي مشر د ماشومانو لپاره ګرمې اوبه چمتو کړي دي. 都躺好了吗？好，准备关灯睡觉了啊！晚安。好。校长，早上好，我来了。古迪老师，要是早上好。哦，每周都有舞蹈课啊。那么舞蹈是很重要的，这是你的第2个考核的内容。就是学跳舞。对，你要穿上我们的这个彝族服装，就跟着老师和学生一起学。而且要得到孩子们的点赞才算通过。好，校长再见。同学们好，这节课老师带大家一起来学习跳打铁舞啊。好，老师您好啊，你好，您好，校长叫我来跟您学彝族的打铁舞。好，可以。现在开始上课吗？你站在孩子们那边吧。好。比如说节庆的时候啊，我们过年的时候有喜事的时候，这个时候我们所有人就跳打铁舞来表达我们欢快的心情。小手拿起来，脚上的动作1、2、3、4，1、2、3、4。第2个动作是滑步，刚刚是踢步，左脚先起，预备走，1、2、3、4、5、6、7、8。现在你们可以自由练习一下刚刚老师教的动作。同学们，能不能教教我？ دغه نڅا اسانه ښکاري خو د پښو حرکتونه یې پیچلي دي. غوټۍ په تفریح کې له ټولګیوالو سره د نڅا په زده کړې بوخته ده. 那我们一起跟着音乐围个圆圈，围起来，欢乐的跳起的快来打铁舞好不好？1、2、3、4，再走。不错，老师，跳得真棒啊！感觉怎么样？感觉很有意思，而且其实那个舞步，我感觉它是从劳动中来的，所以那个感觉是这样。对，要有一点力量。今天我们古迪老师怎么样？学得怎么样？很好。
好了，给他一个谢谢大家再来谢谢校这可以长。通过了。好，谢谢好同学们，谢谢你大家们，谢谢。我们到操场去上大课去了，这个也在跳。好，好，走。跟着老师走了，我们。校长，我们一会儿去上什么课呀？喜德是一个彝族机器的发源地。今天下午对你的考核是上一节这个奇景课，你就做一个作品。好，奇迹文化的作品。哎，校长。老师。你好。哎，你好。这是美术老师黄老师。黄老师您好。好好的跟着学一下。好，我努力。红、黄、黑，它也是彝族七系中的3原色。那么红色代表的是热情、奔放，黑色呢是大地的颜色，因为我们彝族人民对大地它有一份非常深厚的感情。黄色呢代表的是阳光。好，接下来同学们呢就用自己最喜欢的图案去想象、去创造。彝族七系中的花纹呢，它主要是来源于生活中的日月星辰、鸟兽动物这些。孩子们，画完了吗？画完了。哦，那我们来看一下你们的作品啊。我画的是蓝天和白云，我画的是天上的星星。我喜欢温暖，所以我画了太阳。我画的上面的这2条红色的线呢，代表着河流，然后上面这种三角形，象征着咱们喜德的大山。曲线呢，是象征着海洋，因为我是来自海边的人，也表达我对家乡的思念。然后最下面这个，我用普什图语写了 Salam Afghanistan， 意思就是你好，阿富汗。那我想，我的这个山川、河流和海洋，其实也代表着中国和阿富汗山水相连，我们是友好邻邦，就是这样的意思。我的老师，这几天你通过这么几项的考核，很多小朋友都给我写了这个聘书赠予你成我们学校的老师。谢谢校长，也谢谢同学们，谢谢你们。我看一下。同学们好，你们好，我是古缇老师。怎么样，老师今天的衣服好看吗？好。这个阿富汗啊，它的普什图语名字 Afghanistan。对，它其实我们叫它阿富汗，其实也是音译过来的。Afghanistan 本来的意思就是阿富汗人的家园，是不是？就像我们的喜德是我们的家园一样。阿富汗又讲2种语言，普什图语和达利语。我要教你们一些简单的日常的对话用语，好不好？见到了阿富汗朋友，我们怎么跟他们打招呼？那普通话是你好，用普什图语来讲就是 salam， 就是你好的意思。那么我们要做有礼貌的同学，所以我们经常要跟大家讲的礼貌用语是谢谢。对，那么用普什图语呢来讲呢，就是 manana， 哎，对，谢谢 manana。对，别人说谢谢了，我们说不客气，不客气是 Helakawam。哦，你们的发音真的非常棒啊，很有语言天赋啊。下面呢，这个就是我要给大家的礼物了。今天老师呢也有专门为大家准备了从阿富汗专门空运到咱们国家的
阿富汗的手剥松子儿。好，来，每个人都有，你给大家分一下。是我，你怎么认出来了？这个松子的皮儿很软，然后呢，给大家展示一下哈，看啊，就这样摁一下，看，是瓜子一样，是不是？你尝一下，好吃吗？好吃啊！这就暖的，吃起来很甜，很好吃。下面要看片子了，这个是一个纪录片。名叫《伤痕》，我在这儿呢给你们节选了一个故事，就是一个叫萨拉的小姑娘，她在战争当中因为爆炸，所以她曾经受伤了，然后被吓到了，她不敢自己一个人去上学了。他们的校长就去家访，然后劝她的爸爸妈妈要让萨拉去上学。爸爸一开始不答应，爸爸说你们能不能找老师到家里来教他？后来就是说校长说那阿富汗这么多人，我们怎么可能每一个孩子都给派老师呢？所以就没有答应。爸爸还是表示不放心，怕萨拉在路上出危险。就在这样的学校环境里，他们在院子里上课，看到吗？女孩子们今天要考试，校长在给他们发考卷，看到吗？在最后那个小姑娘，校长愣了一下，萨拉来上学啦，是不是？校长很高兴。所以我们一定要珍惜和平的生活，对吧？阿富汗的小朋友们，今天给你们送祝福来了。你们看完了阿富汗小朋友的祝福，你们也要在视频里向阿富汗小朋友转达祝福，好不好？Bismillahirrahmanirrahim. Zamanum sadaqallah. Da salolum tulgi zakaun ke tul tinai mashman ta salamuna ne ke hil rande ka makhdai ke jor rosi. Afghanistan is an Islamic country. I'm from Afghanistan. Afghanistan is Kabul, the capital of Afghanistan. Chinai zakaun ke ta salam rande ka Afghanistan khasta manzare lari. Afghanistan ډېر ښه میوونه او ښه ځایونه لري. زه ټولو چینایي زده کوونکو ته نیکې هیلې او سلامونه وړاندې کوم. خدای وکړي چې دا ټول ښه وي.老师希望你们待会儿在视频里边要给阿富汗小朋友们也介绍介绍你们的家乡。我来自大凉山喜德县光明镇德源中心小学校。山美水美的很好看，生产土豆，有玉米，还有西瓜，让他们每天都开心。祝他们能吃饱饱的，穿暖衣服，让他们未来做到一个好教授。祝你们平平安安，快快乐乐。祝你们好好学习，天天是上相。لما شمانو سره هر شیبه ما تا کیماتی خاطره را کړی زما په ذهن کې به له فوتبال لوبې سره د ماشومانو مینه د پوستکو سالم رنګونه یې د هر ماشوم پر شونډو خوږه مسکا د ستورو په شان ځلندې سترګې یې او د دوی ښایسته سندرې او نڅاوې د تل لپاره پاتې شي. د خوشحالۍ وړ ځای دا دی چې زه د مشر او ماشومانو له ازموینو څخه بریالی ووتلم او د ښوونکي په توګه مې ځایي ماشومانو ته د افغانستان معلومات او د افغان ماشومانو سلامونه او نیکې ښېرې وړاندې کړل. په هغه وخت کې ما له افغان دوستانو سره د ټولنیزو رسنیو له لارې د ماشومانو کیسې هم شریکې کړي. هیله ده چې دا به د دواړو هیوادونو د ماشومانو ترمنځ د دوستۍ تخمونه وشیندي او راز تر بلی به وغوړېږي او لوی به شي.